మంత్రి గారు పోయిందా? మంత్రి ప్రమాదం తప్పిపోయినట్టు కాదు. ఈ క్యాంపులలో ఉండే వాళ్ళని కూడా మళ్ళీ ఏదో ఆదరాబాద్రకు పంపించకండి, మనం చూసుకోవాల్సిన అవసరం ఉంటుంది. ఈ కుటుంబాలు ఎవరైతే ఉన్నారో వీళ్ళందరికీ కూడా ఇప్పుడు తక్షణ సాయంగా ఒక 10,000 రూపాయలు ప్రతి కుటుంబానికి కూడా వాళ్ళకి ఇస్తాం. అదేవిధంగా వాళ్ళంతా సర్దుకొని పాపం మళ్ళీ ఇబ్బందులు పడతారు కాబట్టి ఈ 10,000 రూపీసే కాకుండా నెక్స్ట్ 2 months వాళ్ళకి ఈచ్ ఫ్యామిలీకి ఒక 20 kg చొప్పున ఫ్రీ రైస్ కూడా వాళ్ళకి ఇస్తాం. ఆ రకం కూడా కొంత వాళ్ళకి సహాయపడే అవకాశం ఉంటుంది, అది చేసుకుంటాం.